มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรัตน์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลังกิรัตน์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทรายมูล ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งเจ๊านี้ วันนี้เป๋นวันจันทร์ตี้ 15 เดือนสิงหาคม พุทธศักราช 2565 ซึ่งก็ตรงกับเดือน 11 เหนือ แรม 3 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ผู้อำนวยก๋านท่านพระครูอภิวัฒนวิกรมก็ได้ส่งไปต๋ามสถานีวิทยุต่างๆ ส่งไปต๋ามอินเทอร์เน็ต สถานีวิทยุตี้เป๋นบุญเป๋นกุศลได้ก็ดึงเอาเกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟัง หลายๆ สถานี หลายๆ จังหวัด โดยปอออกศรัทธาญาติโยมทั้งหลาย ตี้ปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟังอยู่ ณ ขณะนี้ มีเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย ลำปาง แป้ น่าน หลายๆ สถานีตวย เถิงห้าหกจังหวัด ก็ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้มีจิตเป๋นบุญเป๋นกุศล ได้นำเอาสาระกำสอนของพระสัมมาสัมพุทธเจ้า โดยเฉพาะธรรมแบบปื้นบ้านล้านนาของเฮา เพื่อเป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื้นเมืองเหนือ ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟัง ขอขอบคุณและอนุโมทนามา ณ ตี้นี้ตวยเน่อ อาตมาได้นำเอารายก๋านของมรดกธรรมกำเมือง ได้นำเอา พระธรรมเตสนาจาดกเรื่องเจ้าคำหยาดฟ้า มาเตสน์เตสนา มาจ๋นเถิงผูกสุดท้ายวันนี้ ปอกศรัทธาญาติโยมตังหลาย เจ้าคำหยาดฟ้ามีเถิง11 ผูก 11 ผูก 16 ผูก ขอโต้ษตวย เถิง16 ผูก วันนี้มาเถิงต๋อนตี้ 16 ในต๋อนตี้ 15 จะทบทวนหื้อฟังสักน้อยนึ่ง เปื้อหื้อเกิดความต่อเนื่องในต๋อนสุดท้าย หลังจากตี้นางสุวรรณปิมปาได้อยู่กับนกแลเขียว ก็คือเจ้าหน่อโพธิสัตว์เจ้านั่นแหละ เจ้าคำหยาดฟ้า ต๋อนค่ำก็เอาฝ้ายมากองคอ กองคอออก เมื่อเอาฝ้ายออกแล้วก็ก๋ายเป๋นเจ้าคำหยาดฟ้าอยู่กับ นางสุวรรณปิมปาหลายวันหลายเดือน จ๋นนางมีต๊อง นางมีต๊องมีครรภ์ เมื่อนางมีต๊องมีครรภ์ใหญ่ ป้อแม่ก็ฮู้ความเป๋นไปเป๋นมาโขดละ โขดเกลียด ทั้งๆ ตี้ฮักษาลูกบ่หื้อ ได้ มีใผมา เพราะว่ายังบ่หื้อใผมาอู้มาจ๋า บ่หื้อใผมา หนุ่มใดๆ มาเคาะมาแว้ง มาเคาะมาแวะ มาข้อง ฮักษาไว้ เพราะว่า ลูกสาวยังหนุ่มอีกเต๊อะ ยังเป๋นละอ่อนอีกเต๊อะ ยังหนุ่ม ยังบ่มีกำกึ๊ดกำอ่าน หื้ออยู่แต่บนผาสาท ฝ่ายเสนาอามาตย์เฝ้าดูแล ขนาดหื้ออยู่บนผาสาทก็ยังตั้งครรภ์ได้ ป้อแม่โขด โอ้ เสียอกเสียใจ๋ นั้นเมื่อป้อแม่ฮู้อย่างอั้นก็สอบสวนคนบนผาสาท เมื่อนางฮู้ว่าเปิ้นจะมาค้นผาสาท หื้อนกแลเขียวหนีไป หนีไป นกแลเขียวก็หนีไปล่ะ หนีไปอยู่ปู๊น ไปอยู่กับบ้านนอก ไปอาศัยอยู่ตี้ปู่กะละทะ ปู่กะละทะคนนี้ก็มีลูกสาวแหมเมาะ เจ้าคำหยาดฟ้าเป๋นคนดี ปู่กะละทะหัน โอ้ มีนิสัยดี ก็เลยยกหื้อ เป๋นเขย เป๋นลูกเขย ลูกเขยของ ลูกสาวเปิ้นมี จื้อว่าสุวรรณา ทีนี้ขอกล่าวเถิงป้อพญาสีหราชา ราชา พระเจ้าสีหราชาแห่งเมืองสังกัสสนคร เมื่อกึ๊ดไปกึ๊ดมาก็มีความละอายล่ะ ตี้ลูกสาวของตนบ่มีป้อ กึ๊ดไปแถมก็ โอ้ มันก็เป๋นไปแล้ว มันก็เป๋นไปแล้ว นึกว่าเป๋นบาปเป๋นกรรมของเขา เป๋นกรรมเป๋นเวรของเขา ทีนี้อยากจะหื้อ ลูกได้มาปะกับป้อตี้หนีไป อย่างใดล่ะ มีความกึ๊ดความอ่านอย่างใด ฮ้องเสนาอามาตย์มา ก็เลยหาวิธีจัดงานตี้ในเมืองน่ะ ในเมืองหลวง จัดงาน7 วัน 7 คืน จุดประสงค์อยากจะหื้อ ป้อของนางสุวรรณปิมปาเนี่ยได้มาในงาน เพื่อจะได้หันว่าป้อของนาง ป้อของลูก ป้อของหลานน่ะคือใผ จัดไป ลูกสาวก็ไปดักอยู่ตี้ประตู๋เข้าเมืองเข้างาน ผ่อไปจ๋นปู๊ จ๋นปอเถิงวันตี้ 7 เถิงวันตี้ 7 คือผ่อหาเจ้าคำหยาดฟ้าตี้จะมา ในงาน ผ่อไป ผ่อไปจ๋นครบวันตี้ 7 เจ้าคำหยาดฟ้าก็ตี้ไปอยู่กับปู่กะละทะ ไปเป๋นกู้ครองของนางสุวรรณาลูกของปู่กะละทะ ได้ฮู้ข่าวเปิ้นมีก๋านมีงานตี้ในเมืองสุวรรณ ในเมือง ก็ไปแหละ ไป ปาเมียไปละ ปานางสุวรรณาไป ไปเถิงเมื่อนางสุวรรณปิมปาหัน เจ้าคำจ๋ำได้ว่า เออ นี่มันเป๋นกู้ครองของข้านี่ เป๋นป้อของเจ้าวัฒนกุมารนี่ ส่วนนางสุวรรณาตี้ไปตวยก็อะหยังงง อะหยังจู่ๆ ก็มาสวมกอดกู้ครองของตน ทั้งๆ ตี้เป๋นกู้ครองของเฮา นางสุวรรณากึ๊ดกล่าวอย่างอี้ เถียงกั๋นไปเถียงกั๋นมาล่ะ คนตี้ไปผ่อมโหรสพ ปะโธ่ ยื้อกั๋นผ่อเป๋นกึ้มหั้นล่ะ นางสุวรรณาก็ว่าเป๋นกู้ครองตน นางสุวรรณปิมปาก็กล่าวว่า ก็เป๋นป้อของเจ้าสุวรรณะเนี่ย เจ้าวัฒนกุมารนี่ มีลูกกับกั๋นนี่ เดี๋ยว เถียงกั๋นไปเถียงกั๋นมา ลูกสาวของพญาปาราณสีอันเป๋นคู่ครองเจ้าคำหยาดฟ้า ตี้ปากั๋นหนีเข้าป่า ก็ไปงานเหมือนกั๋นเฮ้ย คือนางวิมาลา นางวิมาลาก็ไป โอ้ คู่ครองของเจ้าสุวรรณปิมปา เจ้าคำหยาดฟ้า ปากั๋นไปในมางานเหีย ปะตกปะเสี้ยง ไปปะกั๋น ตี้เปิ้นมีก๋านจัดงาน 7 วัน 7 คืน ไปกั๋นลอ เป๋นเปื้อนกั๋น ได้ยินเปิ้นถูกเถียง ถกเถียงกั๋น ไปยื้อผ่อ เจ้าคำหยาดฟ้าได้หันคู่ครองของเฮา โอ้ ใผก็ไปหั้นเหีย ปะตกปะเสี้ยง คนตี้สอง คนตี้นึ่ง คนตี้สอง คนตี้สาม ก็ไปเหีย ปะตกปะเสี้ยง ปอกศรัทธาญาติโยมตังหลาย เขาก็มาในงานหั้นเสนอว่า คนนี้แหละเกยเป๋นผัวของข้า เจ้าสองปี้น้องอันเป๋นลูกของเจ้า อันเป๋นลูกของหมอ หมอเปียวปองฟ้านะ ก็มีลูกสองคนก็ได้เสียกับเจ้าคำหยาดฟ้าเหมือนกั๋น รวมแล้วเถิงห้าคน คู่ครองของเจ้าคำหยาดฟ้าต่างผิดเถียงกั๋น ต่างคนต่างลู่คู่ครองเจ้าคำหยาดฟ้า เถียงกั๋นไปเถียงกั๋นมา วุ่นวะวุ่นวายก๋างในงานมหรสพ คนมากั๋นเป๋นโต เป๋นเต้าใดเต้าดี ต่างคนก็มายื้อผ่อเปิ้นผิดเปิ้นเถียงกั๋น แม่ญิงตึงห้าคน ป้อจายคนเดียวเนี่ย เสนาอามาตย์ก็นำรายงาน นำไปรายงานหื้อพระเจ้าสีหราชราชา พญาเจ้าเมืองสังกัสสนคร พญาสังกัสสนครฮ้องเจ้าคำหยาดฟ้าพร้อมด้วยนางตังห้ามาสอบถาม ความเป๋นไปเป๋นมา สุดท้ายป้อพญาตัดสินเอาอย่างอี้ อย่าได้ผิดได้เถียงกั๋นเลย มันเป๋นไปแล้ว หื้อสูเจ้าตังหลาย เปื้อป้ออยากจะหื้อสูเจ้าตังหลายมีความสุข หื้อมีความสามัคคีกั๋น หื้อตัดสินอย่างอี้เน่อ หื้อนางสุวรรณปิมปาเนี่ยเป๋นลูกตวย มีลูกตวยกั๋น หื้อเป๋นเมียเก๊า ส่วนนางคำมากับนางอุสา ลูกของพญา ลูกของหมอเปียวปองฟ้าเนี่ย เป๋นเปียวปองฟ้า หื้อเป๋นภรรยาตี้สองตี้สามไป ส่วนนางสุวรรณาเนี่ย ลูกของปู่กลัฏฐะเนี่ย เป๋นคนถ้วนสี่ ส่วนนางวิมาลา ลูกของพญาปาราณสีนี่นะ หื้อเป๋นลูกคนตี้ห้าไป อ่ะ อย่างใดอย่างใดก็ขอหื้อสูเจ้าตังหลาย มีความปรองดอง มีความสามัคคี อย่าได้ผิดได้เถียงกั๋นเน่อ ต่างคนต่างมีความเข้าใจ๋ซึ่งกั๋นและกั๋น อยู่ตวยกั๋นอย่างมีความสุข ก็จบลงในต๋อนตี้ 15 ในต๋อนนั้น ปอกศรัทธาญาติโยมตังหลาย มาต่อต๋อนสุดท้ายละ ต๋อนตี้ 16 ผูกตี้ 16 จะเป๋นอย่างใดนั้น ก็ขอปอออกศรัทธาญาติโยมตังหลายได้รับฟัง ได้สดับรับฟังพระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้าต๋อนตี้ 16 ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อศรัทธาตี้มาชมตางเฟซ มีแม่จิรพันธ์ โมโป้ แม่สายฝน จันทร์กุณะ นงลักษณ์ แม่สลินทิพย์ บุญเลิศ แม่สลินทิพย์ บุญเลิศ แม่เดือนเพ็ญ ทิมวาง ตี้ได้มาชมตางเฟซตางไลน์ แม่สลินทิพย์ แม่รัตนา สังคำฟั่น ก็ขอขอบคุณอนุโมทนา แม่นงลักษณ์ พิษทองจา แม่จิรพันธ์ โมโป้ แม่สายฝนนะ ข อขอบคุณและอนุโมทนามา ณ ตี้นี้โตย เอาละ ขอขอบคุณ ได้ฮับฟังพระธรรมเตสนาต๋อนตี้ 16 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ฟังนิยายบาทถ้อย จาดกซ้อยเดิมอ่อน เปือกปี้ซ้อนลายแหล่แก๋น แก่นแต๊ซ้อนอยู่ตังใน กั๋นคนใดจั้งใจ๊ ย่อมใจ๊ได้จุอันอัน เหตุนั้นจุ่งปากั๋นฟังถี่ๆ เอาเป๋นตี้สอนอกสอนใจ๋ เอาเป๋นขัวก๋ายรอด เวียงแก้วยอดเนรปาน ป๊นสงสารโลกใต้ ดังมักใฝ่ผาถนา จุมศรัทธาตังหลายมวลหมู่ จุ่งตั้งใจ๋อยู่ฟังไปบัดนี้แด่เต๊อะ ตะโต มหาสัตโต อันว่าพระมหาสัตว์เจ้าอยู่เป๋นเก๊าเจ้าเมือง เมืองรุ่งเรืองใจ๋จ๊า จุมไพร่ฟ้าเจยบาน สุขสำราญไขว่ห้อง พับเขตต้องราชธานีก็มีอันแลนา ตะตา ในกาละนั้นเล่า นางหน่อเน่าวิมาลา ลูกพญายศยาว ผาบแผ่นดาวปาราณสี ว่าสมควรไปแต๊ไส้ ไปน้อมไหว้ขอขมากั๋น พิจารณาเมี้ยนแล้ว ก็บอกเต้าต๋นแก้วหอจันทร์ ไขกำปันบอกเล่า ตั้งแต่เก๊าสุดปาย เต้าบุญผายสีหราชก็โอกาสไขจ๋า ว่ากั๋นเฮาจักไป ไปหน้าไปหาเจ้าฟ้าปาราณสี ปาเตวีหน่อเน่าไปก้มเกล้าขอขมา ยังสองขาป้อแม่อันอยู่แก่เวียงใจ๋ ต่างจักไปไปหน้าย่อมเป๋นป่าอุกตาน ควรปากั๋นโอกาสหื้ออามาตย์แต่งห้างยังม้าจ๊างดังดา เอาโยธาหนุ่มเฒ่า แวดเฝ้าตวยไป หน่อจอมไทยน้อยนาฏ ฟังเต้าราชไขปาน ก็มีใจ๋มันจมจื้น ปีติตื่นยินดี ก็ไขว่าตี้บอกเล่า หื้ออามาตย์เก๊าต่างต๋าต่างห้างดาจ๊างม้าไว้พร้อมท่า บัดเดี่ยวก็มีอันแลนา ปุณณทิวเส กั๋นรอดวันรุ่นรุ่งเจ๊า อามาตย์เก๊าเตียมใจ๋ก็จะไขโอกาส บอกเจ้าน้อยนาฏต๋ามมี หน่อมุนียอดซ้อยก็ปานางอ่อนน้อยวิมาลา จากผาสาทขี่จ๊างอาจมงคล นำริบปนมวลมาก ออกไปจากเวียงใจ๋ เข้าดงไพรจะใจ๊ ไม้น้อยใหญ่เครือวัน เกาะเกี่ยวหวันหย่อนห้อย พ่องเป๋นดอกซ้อยหลายสี คันธะมีหลายแหล่ พ่องมีลูกแผ่เหลือต๋า พ่องมีสาขาร่มกว้าง นกอยู่สร้างไปบนไม้ไพรสนหลายหลาก พ่องสูงมากเหลือใจ๋ ต้นถัดไปไปหน้าสูงใหญ่กว่าก็ยังมี หน่อมุนีน้อยนาฏ ปาอามาตย์โยธาดันดงหนาเตือนท้องแดนเขตต้องดงไพร รอดค่ำตี้ไหนก็ยังแป๋งตูบจั้งเซานอน ก๋างดงดอนป่าเซา กั๋นรอดเจ๊า กั๋นรอดเจ๊ายามงาย ก็ผ่านผายเตียวไต่ดันป่าใหญ่ดงตาล ได้เดือนกับซาววันบ่เศษ ก็ไปรอดเขตสีมา แห่งพญายศยาว ผาบแผ่นดาวเมืองปาราณสี หน่อมุนีหนุ่มเนาก็ปานางเจ้าวิมาลาขึ้นผาสาทแล้ว อภิวาทอัญจุรี เอาดวงดีดอกไม้มีพร้อมไขว้เตียนคำ ยอยกกำก้มเกล้าไหว้ซึ่งเจ้าปิตา ไขขียากล่าวถ้อยว่า ข้าลูกน้อยตังสองเยียะผิดกองแบบเบารอยริดเก่ายินดี อันปากั๋นหนีลาพรากออกไปจากปารา ขอสุมาเต๊าไท้ อย่าเป๋นบาปใบ้มัวดำ ขอองค์คำป้อเจ้าดั่งหน่อเนามารดา ได้วางลาผายโผดงดเว้นโต้ษวางไป หื้อสายใจ๋ลูกหล้าเป๋นกำกาจุประก๋าน ได้สุขเจยบานจื้นจ้อยแด่เต๊อะ เมื่อนั้นเต๊าเมืองปาราณสี ได้ยินวาตีกล่าวถ้อยแห่งนางยอดซอยวิมาลา พิจารณาถี่ชั้นกึ๊ดสอดดั้นยาวไป ว่านางสายใจ๋ลูกหล้าหนีไปแน่ปิ๊กคืนมา หากเราราคิวขูดบ่ป่อยตูดวางปั๋น นางจอมขวัญลูกน้อยจักต่ำก้อยมองขี บ่เป๋นดีไปนา แม้นจักฆ่าวำวาย ประโยชน์หลายน้อยใหญ่บ่หอนได้จักหัน เราควรปั๋นวางป่อยเว้นโต้ษถ้อยเคืองกา เต๊าปารายศยาวกึ๊ดถ้อยวาดในใจ๋ แล้วก็จะไขไปบอกว่า ดูราเจ้าหน่อตังสอง มาจากป๋องอยู่ไก๋ นบน้อมไหว้ขอขมา ป้อนี้นา กึ๊ดแล้วอันว่าโต้ษลูกแล้วนักหลาย ป้อบ่หมายใส่โต้ษ จักผายโผดวางไป หื้อสายใจ๋ลูกน้อยได้จื้นจ้อยเจยบาน แถมประก๋านนึ่งสอง ป้อแม่ไท้นี้เล่าก็แก่เฒ่าไปตึงวันตึงวัน ป้อก็บ่หันใผแล้ว ตี้จะมานั่งแตนแก้วแตนป้อ ได้อยู่หวังต่อยาวไป หื้อเจ้าไตไพร่น้อยได้จื้นจ้อยสวัสดี กันเต๊าปาราณสีกล่าวแล้ว เจ้าหน่อแก้วตะรงธรรมก็ไขกำโอกาสว่า ดูราเต๊าราชปิตา อันว่าก๋านเยื่องนี้นา ตั๋วแห่งข้าก็เอาป้อว่าจุอันอัน กันป้อไขปั๋นกล่าวแล้ว สองหน่อแก้วก็บ่เหลือกำ จักกระตำกู้เจื้อ ดังป้อใฝ่เอื้อคะนิงหมาย เมื่อนั้นเต๊าปาราณสีได้ยินวาตีกล่าวถ้อยแห่งเจ้ายอดซอยขุนธรรม ก็ไขกำโอกาสบอกอามาตย์เตรียมใจ๋ว่า ต่อนี้ไปไปนาบ่เนิ่นจ๊า 7 วัน จักหื้อหน่อตะรงธรรมน้อยนาถเสวยราชแตนเมือง หื้อรุ่งเรืองแผ่กว้าง กึ๊ดล้ำสร้างยาวไป จุ่งปากั๋นไขร้องป่าวไปตั๋วด้าวเมืองหลวง หื้อคนปันปวงหนุ่มเฒ่าได้ฮู้เก๊าขียา อามาตย์ต่างต๋าบ่จ๊ากั๋น เจ้าฟ้าไขขียา ก็ปากั๋นมวลหมู่ป่าวร้องอยู่ไปมา ผับปาลาดาวขอกตังบ้านนอกในเมือง เสียงนั้นเนืองสาดซ้าวอันร้องป่าวหากั๋นว่า เต๊าหอจันทร์เจ้าฟ้า จักหื้อเจ้าหน่อหล้าหมุนนี ได้เสวยปุรีสืบต่อ ได้สร้างก่อยาวไป หื้อจาวไตมวลหมู่ไปจุมนุม ไปจุมนุมอยู่สนามหลวง เล่นปั่นป่วงกู้เจื้อ ต๋ามใฝ่เอื้อใจ๋หมาย คุณญิงจายน้อยใหญ่ไป หื้อไขว่จุคนคนเด็ดเตอ กั๋น 7 วันมาไขว่ คนน้อยใหญ่ญิงจาย ต่างก็ผ่านผายมาสู่ในตี้อยู่เวียงจาย เตรียมไปไปนอกผับดาวขอกเมืองหลวง เล่นปั่นป่วงกู้เจื้อ ต๋ามใฝ่เอื้อใจ๋โหม เขาไปสุมกั๋นเป๋นหมู่ เสียงดังอยู่เนืองนัน กั๋น 7 วันไขว่แล้ว ต้าวต๋นแก้วปาราณสี ก็หื้อหน่อมุนียอดซอย นางอ่อนน้อยวิมาลา นั่งอาสนะแต้นแก้ว อภิเษกแล้วเป๋นพญาแล้ว ใค่จ๋าบอกเล่าว่าหื้อสองหน่อเน่าแต้นเมือง รุ่งเรืองไปหน้า เป๋นเจ้าฟ้าเมืองปาราณสี ตี้จะมีเรืองราบชัยภาพ จุมปูจุมสัตรูหายขาด เคราะห์อุบาทว์หายหุน สัพพะกังวลอย่ามาใก้ ก๋านเจ็บป่วยไข้ก็อย่ามาปาน กั๋นต้าวภูบาลกล่าวแล้ว สองหน่อแก้วขุนธรรมก็ปากั๋นขับไหว้ ต๋นต้าวไท้ปาราณสีก็มีอันแลนา โพธิสัตว์ตู อันว่าหน่อโพธิสัตว์เจ้า บุญบ่เศร้าจื้อคำหยาดฟ้า กันได้เสวยราชย์เป๋นต้าวผาบดาวปาราณสี ราชธานีกว้างใหญ่สุขบานไขว่ ญิงจายหน่อมุนีนายหนุ่มเนา ก็ได้เป๋นเจ้าสองเมืองในนครเรืองใหญ่กว้าง แดนต้าต๊างเมืองสังกัสสนคร อันประวรเลิศแล้ว บัดนี้อยู่เวียงแก้วเมืองปาราณสี หน่อมุนียอดซอยก็สอนคนไพร่น้อยหยาดจ๊า สอนคนใหญ่น้อยญิงจายว่า ดูราต้านตังหลายมวลหมู่ แม้นว่าใค่อยู่สุขเจยบาน สุขสำราญตั้งแต่จาติปัจจุบัน เถิงดับขันธ์ม้วยม้างจากโลกกว้างเมืองคน ก็ขอหื้อเอาตั๋วเอาต๋นไปเกิดห้องฟ้าเลิศโขงสวรรค์ หรือผายผันไปสู่ในตี้อยู่เนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้หมาดเครื่องขี ก็ขอหื้อต้านตังหลายจุ่งปฏิบัติดีใจ๋ใจ๋ จักสุมใฝ่คะนิงใน ธรรมอันใดนั้นเล่าเป๋นตางไต่เต้าไปรอดเวียงแก้วยอดเนรปาน คือมีญาณแจ้งส่องหันไขว่ห้องอริยสัจธรรม จุ่งดาจ๋ำฟังตี้เฮาจักจี้จักไข ลำดับไปไปหน้าบัดนี้เด็ดเตอ จัตตาริอริยสัจจาดี อันว่าอริยสัจธรรมตังสี่นั้นแบ่งเป๋นไว้สี่ประก๋าน คือทุกขอริยสัจจะ ทุกขสมุทัยสัจจะ ทุกขนิโรธสัจจะ ทุกขนิโรธคามินีปฏิปทา อริยสัจดังนี้ อันว่าทุกขะนั้นไส้มีบ่ไร้นำนา คือตุ๊กข์ยามเมื่อมาเกิดเป๋นเก๊า ตุ๊กข์แต๊เล่าเครื่องขีย้อน บ่มีข้าวน้ำข้าวของซ้ำวำวาย มีข้าวของหลายเหลือแหล่ ตุ๊กข์ก็แผ่ตวยมาเป๋นตุ๊กข์หลาหลายหลาก ก็ย้อนได้ปัดพรากเสียก๋าน ตุ๊กข์ปาหวั่นบ่ไหลย้อน อยู่ใก้คนใจ๋คนจัง เป๋นตุ๊กขังบ่น้อย ย้อนใฝ่ฮอยอันใด ป้อยบ่ได้ดังอกดังใจ๋ ก็เป๋นตุ๊กข์ย้อนอยู่ใก้คนแป๋ง ตุ๊กข์ย้อนเปียธิแรงมาเข้า ตุ๊กข์ยามแก่ยามเฒ่าชรา ตุ๊กข์ยามมรณาหมวยม้าง จากโลกกว้างสงสาร ตุ๊กข์หลายประก๋านฝูงนี้ นักปราชญ์กล่าวจี้ว่าเป๋นตุ๊กข์อริยสัจจะและนา สมุทัยสัจจะ นักปราชญ์ไขจ๋า คือตั๋วตัณหานั้นไส้ อันจักปาหื้อได้เครื่องขี่กั๋น ตัณหามีหลายหลาก ตุ๊กข์ก็หากตวยมา กั๋นตัณหาก้อยกาด ตุ๊กข์ก็ขาดหนีหาย ตัณหาหลายนี้ไส้ นักปราชญ์กล่าวไว้ เป๋นตุ๊กขสมุทัยสัจจะแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าโลกา ถลัดฮู้ ใผบ่อู้ใค่จ๋า นำสัตว์สงสารมวลมาก หื้อป๊นจากเครื่องขี่ ได้ไขว่าตี้โอกาส ว่ามารห้าวหาญนั้นไส้ คือหากมาได้แก่ตั๋วตัณหา อันหึกหนาหยาบจ๊า จุ่งเอาธรรมก้านี้เล่า ตัดยังรากเก๊าวำวาย หื้อหนีหายก้อยกาด หมดเสี้ยงขาดสันดาน ธรรมเจียงคานนั้นไส้ คือหากมาได้ตุ๊กขนิโรธอริยสัจจะแลนา อันว่ากองปฏิบัติเป๋นตางไต่เต้าไปสู่ในตี้อยู่เนรปาน ป๊นภัยมารหยาบจ๊า ตัณหาก้าจังไร เป๋นตางไปโล่งกว้าง บ่อาจอ้างเครื่องขี่ กองวัตรมีนิสัย มีจื้อไว้ว่าตุ๊กขนิโรธคามินีปฏิปทาอริยสัจจะ คือมรรคตังแปด บทเก๊าเก๊าจื้อว่าสัมมาทิฏฐิ คือพิจารณาดีคะค้อย หื้อถูกถ้อยกองธรรม หันว่าปาปกรรมธรรมหยาบจ๊า เป๋นบาปกากาลี กันว่าบุญนั้นมีเตี้ยงแต๊ บาปนั้นมีแน่สัจจัง จักตุ๊กขังเอาไม้ ย้อนบาปมาไล่ราวี ได้สุขีเตี้ยงเต๊า ก็ย้อนบุญเก่าปามานั้นแล บทถ้วนสองจื้อว่าสัมมาสังกัปโป กึ๊ดไว้ถ้อย ตางถ้อย จังไร บทถ้วนสามคือหากมาได้สัมมาวาจ๋า บ่มุสา บ่จุ บ่หลอก บ่อู้อ้อออกไขกำ อันเป๋นกำบ่มันบ่ อันเป๋นบ่มีสัจจะมันเตี้ยง สัมมากัมมันโต บทถ้วนสี่ นักปราชญ์กล่าวจี้ว่าอย่ามีใจ๋หยาบจ๊า ฆ่าสัตว์ลุ่มฟ้า อาลุ่มฟ้านานา บทถ้วนห้า สัมมาจีโว มรรคถ้วนห้านั้นแล้ว คนหนุ่มเฒ่าญิงจาย อันจักขงขวายเลี้ยงไส้ หื้อตวยไต่กองศีลกองธรรม หากิ๋นเลี้ยงต๊องเลี้ยงไส้ หื้อแม่นจากกองธรรม สัมมาอาจีโว สัมมาวายาโม เป๋นมรรคถ้วนหกนั้น หื้อมีความเปียรจะใจ๊นานา เปียรละบาปกรรมปองก่อนปางก่อน เปียรละผ่อนจะใจ๊ บ่หื้อบาปใบ้มาเบียดเบียน บทถัดไปคือสัมมาสติ อันเป๋นถ้วนเจ็ด คือคนน้อยใหญ่ญิงจาย มีสติหมายบ่ขาดบ่ประมาทละสา บทถ้วนสาสุดท้าย สัมมาสมาธิ มรรคถ้วนแปด พระพุทธเจ้าเตสนาสอนมนุษย์สา หื้อตั้งใจ๋ในตางดี กรรมฐานมีล้ำเลิศ หื้อบังเกิดในใจ๋ อันเป๋นเก๊าเหตุภัยมาร กองนี้จื้อว่าสัมมาสมาธิ อาทิอังแปด เป๋นตางไปสู่เนรปาน หน่อโพธิญาณ ได้สอนจาวเมือง หื้อรุ่งเรืองไปหน้า หื้อสุขสำราญ ตึงโลกนี้โลกหน้า สัตถา อิมังธัมมเตสนัง อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าโลกาจารย์ ได้สอนได้ไขนิทานตั้งแต่เก๊าสุดป๋าย หื้อภิกขุตังหลายได้พร่ำฮู้ ต๋ามมีพระมุนีต๋นสักสวาท จักจักจาติปางหลังมาเตียมตันจาตินี้ หื้อแจ้งถี่หันใส พระตี้ไว้ไขบาดถอย เป๋นบทสร้อยอุกนากถา ต๋ามได้ติดเตสนามา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังพระธรรมเตสนา เจ้าคำหยาดฟ้ากุมารผูกสุดท้าย ผูกตี้ 16 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้า ต๋อนสุดท้ายก็ได้จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความต๋อนสุดท้ายนี่ว่า หลังจากตี้เจ้าคำหยาดฟ้าได้อยู่กับนางคู่ครองตังห้า อันเป๋นคู่ครองอยู่กั๋นอย่างร่มเย็นเป๋นสุข มีเมียเก๊านางคำมา เมียคนตี้สองนางอุสา เมียคนตี้สามนางสุวรรณา เมียคนตี้สี่นางวิมาลา นางวิมาลาเป๋นคนสุดท้าย เป๋นคนตี้ห้า คนตี้ห้า อยู่กั๋นอย่างร่มเย็นเป๋นสุข ต้านพญาสีหราชหันดีอกดีใจ๋ตี้เขาตังห้ากั๋นอยู่ยังมีความสมัครสมานสามัคคี มีน้ำนึ่งใจ๋เดียวกั๋น ไปเป๋นคู่ครอง บ่มีทิฐิซึ่งกั๋นและกั๋น บ่เอาความหันของตนเป๋นใหญ่ ต่างคนก็ต่างมีศีลมีธรรม บ่ผิดบ่เถียงกั๋นเอาเว้ย ภรรยาแต่ละคนก็มี จะเป๋นคนเก๊าหรือคนป๋ายก็ต๋าม ต่างคนต่างก็มีหน้าตี้ของใผของมัน อยู่ บ่ได้เข้า บ่ได้ถือตั๋วถือต๋น ใผบ่ปริปาก ใผบ่มีว่าหื้อใผ มีสมัครสมานสามัคคี ก็เพราะมีศีลมีธรรมเนี่ย ป้อออกศรัทธาญาติโยม คนเฮาถ้ามีศีลมีธรรมเหียอย่าง มันก็บ่มีพิษมีภัยอย่าง จาวประจาในเมืองหันก็เกิดความสุข ต้านพญาหันว่าลูกเขยของตนพร้อมกู้ครองตึงห้า อยู่กั๋นอย่างมีความสุข บ่มีปัญหาใดๆ พญาสีหราชจึงยกหื้อเจ้าคำหยาดฟ้าอันเป๋นลูกเขยหื้อเป๋นพญาเจ้าเมืองสังกัสนคร พญาองค์ใหม่หื้อหน่อโพธิสัตว์เจ้าคำหยาดฟ้าอยู่กับมเหสีตึงห้า อยู่กั๋นอย่างร่มเย็นเป๋นสุขเป๋นเวลาอันเมินอันนาน สมควรตี้นางวิมาลามเหสีคนสุดท้ายก็ออกปากเจิญหน่อโพธิสัตว์เจ้า ปิ๊กไปขอขมา ปิ๊กไปเยี่ยมไปใจ๋ยังต๋นป้อต๋นแม่ตี้อยู่เมืองปาราณสีเฮย นางวิมาลามเหสีคนตี้ 16 คนตี้ห้า คนสุดท้าย เป๋นลูกของพญาเจ้าเมืองปาราณสีโล จวนเจ้าคำหยาดฟ้าไปขอขมา เจ้าคำหยาดฟ้าโพธิสัตว์เจ้าก็ได้นำไป เมื่อไปเถิงเมืองปาราณสีก็ได้เอาข้าวตอกดอกไม้มาขอขมาป้อพญา ป้อพญาเปื้อสูมาตี้ลูกได้กระตำผิดจารีตประเพณี ได้หนีตวยเจ้าคำหยาดฟ้าไป ป้อก็มาเฒ่ามาแก่ ป้อก็มานึกว่า เฮาจะไปโขดไปเคียดแถม มันก็บ่มีประโยชน์ใดๆ บ่มีสาระใดๆ ตี้จะมาโขดมาเคียด มันเป๋นไปแล้วเนาะ มันเป๋นไปแล้ว ถือว่าเป๋นกรรมเป๋นเวรของเขา บ่าเดี่ยวนี้เขาก็มาขอสูมาคารวะ เฮาก็เฒ่าก็แก่แล้ว ใก้จะเข้าโลงแล้ว อี้เต๊อะ ป้อแม่ก็ดีอกดีใจ๋ ตี้ได้หันลูกปิ๊กมาขอขมา ลูกคนเดียว เฮาจะไปถือสาหาโต้ษก็บ่มีประโยชน์ใดๆ จะหื้อลูกได้สืบบ้านสืบเมืองต่อไป พญาปาราณสีก็สั่งหื้อหมู่เสนาอามาตย์ประชานาราษฎร์ จาวบ้านจาวเมืองมาจุมนุมกั๋นลอ มาอภิเษกยกยังเจ้าคำหยาดฟ้า หื้อเป๋นอภิเษกกับนางวิมาลา ได้อภิเษกสิริมงคลยกหื้อปกครองยังเมืองปาราณสีสืบต่อไป ถือได้ว่าหน่อโพธิสัตว์เจ้าได้ปกครองเถิงสองเมือง คือเมืองปาราณสีกับเมืองสังกัสสนคร ได้อาศัยบุญญาปารมีของหน่อโพธิสัตว์เจ้า ได้ครองเมืองเป๋นพญาเจ้าเมืองเถิงสองเมือง เมื่อเจ้าหน่อโพธิสัตว์เจ้า หรือหน่อโพธิสัตว์เจ้าเนี่ย ได้ปกครองบ้านเมือง พร้อมกับด้วยจาวประชาก็มาจุมนุมกั๋น อู้ เป๋นอันแน่นอันหนา หน่อโพธิสัตว์เจ้าก็ถือโอกาสว่า หื้อสูเจ้าตังหลายจุ่งมีศีลมีธรรมเน่อ สูเจ้าตังหลายอยากจะอยู่ร่มเย็นเป๋นสุข หื้อตั้งอยู่ในมรรคตังแปด อันควรเป๋นข้อปฏิบัติไปสู่โลกนี้โลกหน้าอย่างมีความสุข โลกนี้ก็มีความสุข โลกหน้าก็จะมีความสุข หื้อสูเจ้าตังหลายได้ปฏิบัติในตางอันเป๋นสัมมาทิฏฐินะ คือนึ่ง มีสัมมาทิฏฐิ มีความหันถูกต้องต๋ามทำนองของธรรม หันว่าทำบุญได้บุญ ทำบาปได้บาป ทำดีได้ดี ทำชั่วได้ชั่วเน่อ ประก๋านตี้สอง หื้อมีสัมมาสังกัปโป หมายเถิงมีกำกึ๊ดกำอ่านในตางตี้ดี กึ๊ดในตางตี้เป๋นบุญเป๋นกุศล สัมมาวาจ๋า หื้อมีกำอู้กำจ๋าตี้เป๋นสิริมงคล กำจุ กำหลอก กำลวง กำตี้มันบ่ดีบ่งาม ตี้มันจะเป๋นพิษเป๋นภัย อู้ไปแล้วมันจะเป๋นพิษเป๋นภัยต่อตั๋วเอง ต่อคนอื่น อย่าไปอู้ปดมดเท็จ กำใดตี้มันบ่ดีบ่งาม มันจะเป๋นบาปเป๋นกรรม จะเป๋นทำหื้อเฮาปากเน่าปากเหม็น กำเหล่านี้จะไปอู้ไปเล่าหน้าจ๋าขวาน หื้อฮักษากำอู้ของต๋น บ่หื้อได้เป๋นบาปเป๋นกรรมเพราะกำอู้ สัมมากัมมันโต หมายเถิงก๋านงานตี้ดีตี้อันดีประกอบไปด้วยก๋ายสุจริต เว้นจากก๋านฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม สิ่งเหล่านี้ก็ขอหื้อเว้นเหีย สัมมาอาชีโว หื้อหมายเถิงก๋านเลี้ยงจีวิตในตางตี้ชอบธรรม ก๋านเลี้ยงจีวิตอย่างใดตี้จะทำหื้อก๋านงานของเฮาเป๋นไปในตางตี้ดีตี้งาม ตี้บ่ผิดต่อจารีตประเพณี บ่ผิดต่อศีลธรรมบ้านเมือง ก็หื้อทำไปเต๊อะ หื้อทำไป สัมมาอาชีโว หื้อเลี้ยงจีวิตในตางตี้ชอบธรรม สัมมาวายาโม หมายเถิงมีความเปียรพยายาม ตลอดเถิงก๋านงานก็หื้อมีความขยันหมั่นเพียร ตลอดเถิงก๋าน เมื่อบาปกรรมเกิดขึ้นแล้ว มีพยายามเปียรละบาป บุญกุศลเกิดขึ้น พยายามฮักษาบุญกุศลเหล่านั้น เมื่อบาปเกิดขึ้น พยายามละ นี่ เปิ้นฮ้องเปิ้นว่ามีความเปียร สัมมาวายาโม ขอหื้อสูเจ้าตังหลายจุ่งมีสติ สัมมาสติ มีสติก๋านนึกกึ๊ดในสติปัฏฐานสี่ มีความนึกกึ๊ดก่อนจะอู้ ก่อนจะทำ ก่อนจะกึ๊ด ก็ขอหื้อมีสติ ถ้าสูงขึ้นไปก็นึกในก๋าย เวทนา จิต และธรรม หื้อ กำอู้กำจ๋ากึ๊ดไปในตางตี้มี ไป หื้อมี บ่หื้อมันเป๋นพิษเป๋นภัยต่อตั๋วเองอะ หื้อมันบ่หื้อได้ผิดได้พลาด ตึงกำอู้ ตึงกำกึ๊ด ตึงก๋านกระทำ ก่อนตี้เฮาจะทำจะกึ๊ดต้องมีสติ นับ 1 เถิง 10 ว่าอี้ลอ สัมมาสมาธิ หมายเถิงก๋านตั้งใจ๋ไว้ชอบ หมายเถิงก๋านเจริญไปในปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน อันนี้เป๋นธรรมอันสูง ป้อออกศรัทธาญาติโยมตังหลาย หน่อโพธิสัตว์เจ้าได้เตื๋อน ได้บอกกล่าวแก่ศรัทธาประชาชนตี้ได้มาร่วมในงาน ได้บอกกล่าวหื้อสูเจ้าตังหลายมีศีลมีธรรมเน่อ หื้อมีก๋านฮักษาศีล เมตตาภาวนา ก๋านหื้อตาน ก๋านฮักษาศีล ก๋านเจริญภาวนา ก๋านฟังน้ำฟังธรรม กำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า อย่าได้ขาดเน่อสูเจ้าเน่อ สูเจ้าจะบ่ตุ๊กข์บ่จ๋นทั้งภพนี้ภพหน้า สูเจ้าจะได้เจริญ จะได้ครอง ก๋านครองเรือนไปอย่างราบรื่น บ่มีตุ๊กข์บ่มีจ๋น หมู่เขาตังหลาย อยู่กั๋นมาจ๋นอายุเฒ่าแก่ชรา ก็ได้จากกั๋นไปทีละคนทีละคน ป้อออกศรัทธาญาติโยมตังหลาย บ้านเมืองอยู่กั๋นอย่างร่มเย็นเป๋นสุข จ๋นเฒ่าจ๋นแก่ชราวัยสังขาร เมื่อแก่เฒ่าล่วงลับดับขันธ์ไป นางวิมาลาก็ได้มาเกิดเป๋นนางวิสาขาอุบาสิกา ธนัญชัยเศรษฐีก็ได้มาเกิดเป๋นเจ้าสุทโธทนะ นางสุนันทาก็ได้มาเกิดเป๋นสลีมหามายา ส่วนนางสุนันทามีบุตรกับหน่อโพธิสัตว์เจ้า ก็คือเจ้าสุวรรณวัฒนะ ก็ได้มาเกิดครั้งพุทธกาล ก็คือนางสลีมหามายา แม่ของพระตถาคตะในกาลบัดนี้ ส่วนนางสุวรรณปิมปาก็ได้มาเกิดเป๋นนางยโสธรา ส่วนเจ้าสุวรรณกุมารก็คือได้แก่เจ้าราหุลกุมาร พญาเจ้าคำหยาดฟ้า คือเกิดมาในครั้งพุทธกาลก็คือได้แก่ตถาคตะโพธิสัตว์เจ้า ตี้เหลือจากนั้นก็ได้แก่อุบาสกอุบาสิกาของพระตถาคตะในกาลบัดนี้ พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้าก็จบเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย ตี้จบไปได้สาระอันดีอันงาม ก็ได้หื้อศรัทธาน้อมนำมาประพฤติปฏิบัติ เอาเป๋นข้อคิด เอาเป๋นข้อเตื๋อนสติ อันใดตี้มันบ่ดีบ่งาม ตี้มันบ่ถูกบ่ต้อง เอาขว้างกั๋นไป เอาขว้างกั๋นไป เหมือนกิ๋นผลหมากรากไม้ อันใดเป๋นเปือกเป๋นปี้ อันใดเป๋นหน่วยในมันบ่ดีกิ๋น ก็เอาขว้างเอาทิ้ง อันใดเป๋นเนื้อตี้มันมีรสหวาน อันมีรสตี้เป๋นประโยชน์ต่อร่างกาย ก็นำมากิ๋นมาใจ๊ เช่นเดียวกั๋น ก๋านฟังพระธรรมเตสนา เลือกปฏิบัติหื้อเหมาะสมกับวัย เฮาเป๋นลูกเป๋นหลานจะปฏิบัติต่อป้อต่อแม่อย่างใด เฮาเป๋นสามีภรรยาจะปฏิบัติต่อสามีต่อภรรยาได้อย่างใด จะหื้อมันราบรื่น จะหื้อครอบครัวอยู่ร่มเย็นเป๋นสุข เฮาเป๋นปู่เป๋นย่า เป๋นต๋าเป๋นยาย เป๋นป้อเป๋นแม่ของลูก จะปฏิบัติอย่างใดต่อลูกต่อหลาน หื้อลูกหื้อหลานได้ฮัก ได้เคารพ เป๋นตี้น่ากราบน่าไหว้น่าปู๋จาของลูกของหลาน นั่นแหละเป๋นหน้าตี้ของเฮาควรปฏิบัติหื้อเหมาะสมกับวัย กับฐานะความเป๋นอยู่ จะได้อยู่กั๋นอย่างสุขสำราญ ทั้งภพนี้และภพหน้าสืบกั๋นต่อไปในพระพุทธศาสนา ต่อไปจาติหน้าก็จะได้มาปะกับพระพุทธศาสนา พระอริยเมตไตรในองค์ต่อไป ป้อออกศรัทธาญาติโยมตังหลาย อาตมาได้เตสน์เตสนาเรื่องเจ้าคำหยาดฟ้าก็ขอยุติไว้เพียงแค่นี้ ขอขอบคุณนะ คุณเสวต โกกธรรม อ๋อ โทร ชมตี้แม่สอด แม่สอด จังหวัดตาก น่าทำหน้าตี้ตี้ดีตี้สุด โอ้ โอ้ เปิ้นโทรมาแล้วเว้ย เปิ้นโทรมาแล้ว ยังบ่ได้บอกเตื้อ เจริญปอน ครับ ไหว้สาครับท่าน โอ้ ฟังชัดเจนนะ พ่อบุญธรรม ครับ ชัดเจนดีครับ ได้คติดีเนาะ อ๋อ ได้คติดีเนาะ สุดท้ายแล้วต๋า จบ อันใดดีเฮาก็เอามาใจ๊อะ เออ เนาะ นั่นแหละ เออ ปฏิบัติในฐานะตี้เฮาเป๋นชาวพุทธ มีศีลมีธรรมเนาะ ครับ เออ ครับ ขอบคุณพ่อบุญธรรมเน้อ ครับ ไหว้สาครับ บุญรักษาอยู่ดีมีสุข พ่อบุญธรรมโทรมาจากเวียงป่าเป้า จังหวัดเจียงฮาย โทรมาตี้ 081-289-8992 เน้อ ถือโอกาส ใผตี้ว่างๆ จะโทรมาอู้มาจ๋า โทรมาตี้ 081 โอ้ แม่อุ๊ยอินวันนี้มาแรงเนาะ เออ แม่อุ๊ยอินวันนี้มาแรง โอ้ เออ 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 ฟังชัดเจนดีเนาะ ตี้แม่อุ๊ยอิน โอ้ แม่ เจริญปอน บุญรักษา แม่อุ๊ยอิน โทรมาจากเวียงป่าเป้า โอ้ จากแม่สาบสะเมิง เจริญปอน ไหว้สาครับผม โอ้ น้องเบลกา ครับ ฟัง 104 นะครับ โอ้ 104 เปิ้นถ่ายกา ถ่ายครับ โอ้ ขอบคุณน้องเบลเน้อ ตี้ ครับ ได้ ผม ไหว้สา ตี้ ครับ ตี้ได้ฝากปู๋จากัณฑ์เทศน์มาวันนั้น 300 บาทกั๋นเน้อ ครับผม โอ้ ขอบคุณ ขอบคุณพ่อน้องเบลตี้ได้ปู๋จากัณฑ์เทศน์มาเน้อ ครับผม เออ น้อง ไหว้สาครับผม จะบุญรักษาอยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ๋อ ฟังชัดเจนก็แม่หลวง ชัดเจนเจ้า แต่ฟังทางเฟซมันบ่มีเสียงเจ้า ฮะ เสียงบ่ออก โอ้ อันไหนหม้อ เจ้า เอ้ย ไมค์บ่ดี ไมค์บ่ดี เอ้ย จะเปลี่ยนไมค์ละ เจ้า เสียงบ่ออกกา เสียงบ่ออกเลย โอ้ เจ้า ขอบคุณ ขอบคุณเน้อ โอ้ เจ้า ไมค์นี่ใจ๊บ่ได้ เจ้า เจริญปอน เฟซบ่มีเสียงวะ โอ้ เจริญปอน ไหว้สาเจ้า หลวงป้อเจ้า โทรมาจากไหน อันนี้บ้านโป่งหนอง เวียงป่าเป้าเจ้า โอ้ โป่งหนอง เสียงนี่บ่ค่อยคุ้นหูนี่ บ่ ได้คติสอนใจ๋ดีเนาะ เออ บ่าน้ำเกยมาเนาะ เจ้า เออ บ่าน้ำเกยโทรมาเนาะ โทรมาอยู่เจ้า มันบ่ค่อยตันเปิ้น บ่ค่อยตันเปิ้นนะ ขอบคุณเน้อแม่เน้อ แม่หยังก่อ แม่หยังก่อ เจ้า แม่นิดเจ้า บ้านหนอง โอ้ แม่หนอง อยู่บ้านเดียวกั๋น ตึงป้อบุญธรรมนี่เนาะ เจ้า บ้านเดียวกั๋น เออ ขอบคุณเน้อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า บุญรักษา เจริญปอน ไหว้สาครับ โทรมาจากไหน โทรมาจากอำเภอสันติสุข จังหวัดน่านครับ โอ้ สันติสุข บ่เกยโทรมานี่เนาะ บ่เกยโทรครับ แต่ฟังอยู่ครับ เอา ฟังอยู่เนาะ ฟังอยู่เนาะ ฟังอยู่จากสีคำเรดิโอครับ โอ้ ดีละ ดีละ โอ้ ฟังชัดเจนเลยเนาะ ตี้น่านน่ะเนาะ ชัดเจนดีครับ โอ้ ดีละ ขอบคุณเน้อ ครับ อ่านต่อแหมเน้อ เออ มีต่ออยู่ มีต่อ บุญรักษา อยู่ดีมีสุข ครับ เจริญปอน ครับ เจริญปอน ครับ กราบไหว้สาเจ้า ท่านพระครู โอ้ แม่คำนวณ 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 ฟังชัดเจนดีเนาะ ตี้แจ้ซ้อนลำปางอะ เจ้า ชัดเจนดีเจ้า โอ้ ดีละ ดีละ ฟังจากสถานีหยังก่อ สถานีอันแดนดินถิ่นล้านนา แดนดินถิ่นล้านนา บ้านโรงวัวน้ำบ่อหลวง โอ้ ดังไปแถวแจ้ซ้อนลำปาง โอ้โธ่ เสียงไกล ดังชัดเจนดีเจ้า โอ้ ดีละ โอ้ เป๋นบุญเป๋นกุศล เจ้า เป๋นบุญเจ้า โอ้ แต่กะ เจ้า อันเปิ้นได้ยินน่ะ น้ำโรงวัวน้ำบ่อหลวง ดังไปแถวข้ามดอยไปปุ้น บุญรักษาเน้อ บุญรักษา อยู่ดีมีสุข เจ้า เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลปร สิทธิ บ้านโฮ่งละปูนเด้อ โอ้ ดีบ้านโฮ่ง โอ้ ติดต๋ามตลอดนะเจ้า โอ้ โอ้ ก่ำลังเข้าเรื่องเข้าราว โอ้ เข้าอกเข้าใจ๋ดีเด้อท่านพระครูเจ้า ฟังชัดเจนเนาะ ชัดเจนดีเจ้า ขึ้น 98.75 เมื่อสองสามเนี่ย โอ้ ชัดเจนไปเลยเจ้า ดีละ เป๋นบุญเป๋นกุศล สถานีห้วยตองสัก เด้อ บุญรักษา สาธุ สาธุเจ้า เจริญปอน เจริญปอน ไหว้สาพระคุณเจ้า ฟังอยู่เน่อ โอ้ แม่ แม่หยังก่อ แม่เฮือน เจ้า แม่เฮือนเนาะ เจ้า โอ้ ฟังตี้แสนต่อ แสนต่อนี่เวียงป่าเป้าเนาะ แสนต่อวังเหนือลำปางเจ้า วังเหนือ วังเหนือ โอ้ วังเหนือลำปาง ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ ขอบคุณเน่อ บุญรักษา อยู่ดีมีสุข แม่เฮือนเน่อ เจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาเจ้า พระท่านพระครู โอ้ แม่จัน เวียงตาก๋าน ฟังชัดเจนดีเนาะ ตี้ตาก๋านน่ะ เจ้า ชัดเจนดี โอ้ บุญหลายก็มาเกิดเป๋นต้น โอ้ ตื่นมาเกิดเป๋นพระพุทธเจ้าเนาะ โพธิสัตว์เจ้า เจ้าคำหยาดฟ้า ทำความดีมาตลอด ปิ๊กไปปิ๊กมาก็มาเป๋นต้นบุญหมดอะ โอ้ ต้นบุญหมดอะ พระเอกอย่าพระเอกอะ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณแม่จันเรือนใส บ้านตาก๋าน เจริญปอน ครับ ไหว้สาครับ โอ้ พ่อหลวงกะ ครับ หลวงวินกะ ครับ ครับ ชัดเจน ฟังชัดเจนเนอะ ตี้เวียงป่าเป้าเนาะ ครับ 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 โอ้ ดีละ ดีละ ฟังไปเรื่อยๆ นะพ่อหลวงเนอะ เออ ขอบคุณ ขอบคุณ บุญรักษา เจริญปอน เจริญปอน ไหว้สาครับ โอ้ พ่อหนาน พ่อหนาน โอ้ พ่อหนานประเสริฐ เอกหัวอกหัวใจ๋ โอ้โห ใจ๋โอ้ดี อกดีใจ๋ได้ยินน้ำเสียงเสียงฟ้าของมัน ครับ ลุงครับ เออ ฟังชัดเจนนะเนาะ ตี้น่านนะ พ่อหนานเนาะ ดีครับ โอ้ ดีละ ดีละ บ่มีหยังรบหยังกวนเลยครับ โอ้ ดีละ ดีละ ขอบคุณ ขอบคุณพ่อหนานเน่อ ครับ ก๋ำลังใจ๋ลุงนะครับ โอ้ เช่นเดียวกั๋น เช่นเดียวกั๋นเน่อ พ่อหนานเน่อ ปอน เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ แม่ไข่แก้วกา เจ้า โอ้ ฟังชัดเจน โอ้ ดีละ ดีละ เออ จบไปละ เออ ขอบคุณเน่อ แม่ไข่แก้วเน่อ จบไปแล้ว เออ เนาะ คนสุดท้าย ขอบคุณเน่อแม่เน่อ เจ้า เออ ไหว้สาเจ้า ขอ ฟังอยู่เน่อ เออ ก๋ำลัง ขอเป๋นสายสุดท้ายละ ขอเป๋นสายสุดท้ายเน่อ เจริญปอน ไหว้สาเจ้า โอ้ แม่ตุ๊มาสายสุดท้ายละ จะหมดละ ฟังชัดเจนดีเนาะ ฟังชัดเจนเนาะ แม่ตุ๊เนาะ โอ้ ขอบคุณ โอ้ เดี๋ยวนะ เดี๋ยว เปิ้นบุญหรอก เปิ้นมีบุญ สร้างบุญมา สร้างบุญบารมีมาตลอด เออ ขอบคุณแม่ตุ๊เน่อ เจ้า เออ บ่ต้องน้อยใจ๋เน่อ เจริญปอน อาตมาได้ใจ๊เวลามาปอสมควร วันนี้ขอนำรายก๋านมรดกธรรมกำเมืองจากไปก่อนเน่อ ก้อยปะกั๋นในโอกาสหน้า ทำเรื่องใหม่ วันนี้เรื่องเก่าจบลงไป โอกาสหน้าก้อยฟังกั๋นใหม่เน่อ ตี้ฟังอยู่ศรัทธาสาธุชนทุกท่าน สถานีทุกสถานีก็ขอได้มีเป๋นบุญเป๋นกุศล ได้กลับย้อนมาปกปักรักษาเราต้านตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง พระครูสังวรศีลัง ที่รัก ญาติโยมรู้